އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ހެޔޮކަމާ މާތްކަމުގެ ގޮތުން ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބު ބޭކަލުން ފަދަ އެހެން ބަޔަކު ނުވޭ. އެބޭކަލުންގެ ވާހަކަތަކާ ސިޔަރަތަކީ އެތައް ފިލާވަޅަކާ އިރުޝާދުތަކެއް. އެ ސިޔަރަތުތަކުން ދީންމަތީގަ ސާބިތުވުމަށާ އީމާންކަމަށް އާރޯކަން ގެނުވާނެ އެތައް ދަރުސްތަކެއްވޭ. އެގޮތުން މިރޭ އަހަރެމެން އަލިއަޅުވާލަން ގަސްތުކުރަނީ، ރަސޫލުﷲި ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީންގެ ތެރެއިން ޙައްޤު ހޯދުމަށްޓަކާ ބުރަކޮށް މަސައްކަތްކުރި ބޭކަލެއްގެ ވާހަކަ. އެއީ މާތް ޞަޙާބީ ސަލްމާނުލް ފާރިސީ ރަޟިޔަﷲު ޢަންހު. ސަލްމާނުލް ފާރިސީ މުސްކުޅި ޢުމުރުގަ ވަނިކޮށް، އިބުނު ޢައްބާސް އެއްދުވަހަކު އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގެން، އެކަލޭގެފާނުގެ ވާހަކަ ކިޔާދިނުމަށް އެދުނު. ސަލްމާނުލް ފާރިސީ އެކަލޭގެފާނުގެ ވާހަކަ އިބުނު ޢައްބާސަށް ކިޔާދެއްވި. އެކަލޭގެފާނު ވިދާޅުވި، އަހަރެންނަކީ ފާރިސްކަރައިގެ އަސްފަހާނުގެ ރަށަކަށް ނިސްބަތްވާ ފާރިސީއަކީމެ. އަހަރެންގެ ރަށުގެ އެންމެ އިސް ފަރާތަކީ އަހަރެންގެ ބައްޕައެއް. އަދި އަހަރެން ދިޔައީ އަލިފާނަށް އަޅުކަން ކުރުމުގަ ގަދައަޅާ މަސައްކަތް ކުރަމުން. އަހަރެން މަސައްކަތް ކުރަމުން ދިޔައީ ރަނގަޅު އަޅުވެރިޔަކަށް ވެވޭތޯ. އެގޮތުން އަހަރެން އެ ދީނުގަ ބޮޑު މީހަކަށްވެ، އެންމެ ފަހުން އަލިފާންގަނޑު ބެލެހެއްޓުމުގެ ޒިންމާއާ ހަވާލުވިން. ސަލްމާނުލް ފާރިސީގެ ޒިންމާއަކީ އަލިފާންގަނޑު ނިވުނަ ނުދީ ރޯކަންމަތީގަ ބެހެއްޓުން. އެއީ ސަލްމާންގެ ވަޒީފާ. މިފަދަ މަޤާމަކީ އެދީނުގަ ވަރަށް މަތީ އެއްޗެއް. އެކަލޭގެފާނު ވިދާޅުވީ، އަހަރެންގެ ބައްޕަގެ ވަރަށް ބޮޑު ދަނޑެއް އޮވޭ. އެއްދުވަހަކު ބައްޕަ އިމާރާތެއް އެޅުމުގަ މަސްއޫލުވާން ޖެހުމުގެ ސަބަބުން ބައްޕަގެ ދަނޑުގެ ކަންތައް ބެލެހެއްޓުމަށް އަހަރެންނަށް ހަވާލުކުރި. އަހަރެންގެ ބައްޕަ އަހަރެން ދެކެ ވަރަށް ލޯބިވޭ. އެހެންވެ ބައްޕަ އަހަރެން ގެންގުޅެނީ ތަންތަނަށް ދިޔަނުދީ ގޭގަ ބަންދުކޮށްގެން. ކޮންމެއަކަސް އެކަލޭގެފާނުގެ ބައްޕަ އެކަލޭގެފާނު މި ފޮނުވަނީ މަސައްކަތަކަށް ބޭރަށް. އެކަލޭގެފާނުގެ ބައްޕަ އެކަލޭގެފާނު ގާތުގަ ބުނި، އޭ އަހަރެންގެ ދަރިފުޅާއޭ! ތިބާ އަހަރެންނަށް ކިހާ ލޮބުވެތިކަން ބޮޑުކަން ތިބާއަށް އެނގޭނެ. ތިބާ ލަސްވެއްޖެ ނަމަ އަހަރެން ވަރަށް ބޮޑަށް ކަންބޮޑުވާނެ. އަދި އަހަރެންގެ އިމާރާތާ ދަނޑަށްވުރެ ތިބާގެ މުހިއްމުކަން މާ ބޮޑޭ. ވީމާ އަވަހަށް އަންނާށޭ. ސަލްމާނުލް ފާރިސީ ވިދާޅުވީ، ބައްޕަގެ ގޭގަ އަހަރެން ބަހައްޓާފަ ހުރީ އަޅު އަންހެން ކުއްޖެއް ފަދައިން. އެހެންކަމުން އެކަލޭގެފާނަށް އެއްވެސް ތަނަކަށް ދިޔުމުގެ ހުއްދައެއް ނެތް. ކޮންމެއަކަސް ސަލްމާނުލް ފާރިސީ އެދުވަހު ބައްޕަޔަށް ވިޔަފާރި މަސައްކަތް ކުރުމަށް ބޭރަށް ދިޔަ. އެކަލޭގެފާނު ވިދާޅުވީ، ދިޔަ މަގުމަތީގަ ނަޞާރާއިންގެ ފައްޅިއެއް ތިމަން ކަލޭގެފާނަށް ފެނުނޭ. އަދި އެތަނުގެ ކައިރިން ދިޔަ ވަގުތު އެތަނުން އަޅުކަން ކުރާ އަޑު ތިމަން ކަލޭގެފާނަށް އިވުނެ. ދެން ތިމަން ކަލޭގެފާނު އެތާ ތެރެއަށް ވަދެ ވާނުވާ ބަލަން ބޭނުންވި. ތިމަން ކަލޭގެފާނަށް ގެއިން ބޭރަށް ނުދެވޭތީ މީސްތަކުންގެ މިފަދަ ކަންތައް ހުރި ގޮތެއް ނޭނގެ. މިކަން ވީ ތިމަން ކަލޭގެފާނަށް ވަރަށް އާ ކަމަކަށް. އަދި ތިމަން ކަލޭގެފާނަށް އެނގުނީ މިއީ މުޅިން އެހެން ދީނެއްކަމަށާ، މީސްތަކުން އަޅުކަން ކުރަނީވެސް ތަފާތު ގޮތަކަށްކަން. އެހެންވެ ތިމަން ކަލޭގެފާނު ނިންމީ އެތަނަށް ވަދެ ވާނުވާ ބަލާލުމަށް. އެމީހުން އަޅުކަން ކުރަމުން ދިޔަ ގޮތާމެދު ތިމަން ކަލޭގެފާނަށް ޝައުގުވެރިކަން އުފެދުނު. އެހެންވެ ތިމަން ކަލޭގެފާނަށް އެތަނުގަ އިރު އޮއްސުމާ ހަމަޔަށް މަޑުކުރެވި، ބައްޕަގެ މަސައްކަތްމަތިން ހަނދާން ނެތުނު. އެކަލޭގެފާނު ވިދާޅުވީ، ބައްޕަ ތިމަން ކަލޭގެފާނު އައުން ލަސްވުމުން ކަންބޮޑުވި ވަރަކީ، ތިމަން ކަލޭގެފާނު ހޯދުމަށް މީހުން ފޮނުވަން ފެށުން. ތިމަން ކަލޭގެފާނަށް އެނބުރި ދެވުނީ ވަރަށް ލަހުން. އެވަގުތު ބައްޕަ ބުނި، އޭ އަހަރެންގެ ދަރިފުޅާއި، ދަރިފުޅު ލަސްނުވުމަށް ބައްޕަ ނުބުނަން ހެއްޔޭ؟ ލަސްވީ ކިހިނެއްވީ ހެއްޔޭ؟ ސަލްމާނުލް ފާރިސީ ކަން ވީގޮތް ކިޔާދިނުމުން އެކަލޭގެފާނުގެ ބައްޕަ ބުނި، އޭ އަހަރެންގެ ދަރިފުޅާއި، އެމީހުންގެ ދީނަކީ ރަނގަޅު ދީނެއް ނޫނޭ. ކަލެޔާ ކަލޭގެ ކާބަފައިންގެ ދީން މާ ރަނގަޅުވާނެ. ސަލްމާނުލް ފާރިސީ އެކަލޭގެފާނުގެ ބައްޕަޔަށް ޖަވާބު ދެއްވަމުން ވިދާޅުވި، ނޫނެކޭ. އަހަރެމެންގެ ދީނަށްވުރެ އެމީހުންގެ ދީން މާ ރަނގަޅޭ. މިހެން މިކަން ވުމުން ސަލްމާނުލް ފާރިސީގެ ބައްޕަ ވަރަށް ބޮޑަށް ކަންބޮޑުވެއްޖެ. އަދި އޭނާގެ ދަރިފުޅު ދީން ބަދަލުކޮށްފާނެތީ އެކަމާ ބިރުން ޗޭނު ޖަހާ ގޭގާ ބަންދުކުރި. ސަލްމާނުލް ފާރިސީ ފައްޅިއަށް ދިޔަ ވަގުތު އެކަލޭގެފާނު އެ ފައްޅީގެ މެމްބަރުން ގާތު އެމީހުންގެ ދީނުގެ މާ މަރުކަޒާ ބެހޭގޮތުން އޮޅުން ފިލުވި. އެގޮތުން އެމީހުން ސަލްމާނުލް ފާރިސީއަށް ޚަބަރު ދިނީ އެ ތަނަކީ ޝާމް ކަރައިގެ މާ ބިން ކަމުގަ. ސަލްމާނުލް ފާރިސީ ބަންދުގަ ހުއްޓާ އެކަލޭގެފާނަށް ކޮންމެވެސް ގޮތަކުން ފައްޅީގެ މެމްބަރުންނަށް މެސެޖެއް ފޮނުވުނު. އެ މެސެޖުގަ ވަނީ، ތިޔަ ބޭކަލުންނަށް ޝާމް ކަރައިން ދަތުރު ކުރަމުންދާ ގާފިލާއެއް އެނގޭނަމަ، ނުވަތަ އެފަދަ ޚަބަރެއް ލިބިއްޖެނަމަ، ތިމަންނާއަށް ޚަބަރު ކޮށްދޭށޭ. ދެން ޝާމް ކަރައިން ގާފިލާއެއް އައުމުން ފައްޅީގެ މެމްބަރުން އެކަލޭގެފާނަށް އެ މެސެޖު ފޯރުކޮށްދިން. ސަލްމާނުލް ފާރިސީ ބަންދުން އަމިއްލައަށް ސަލާމަތްވެ ފިލި. އަދި އެކަލޭގެފާނު ގާފިލާއާއެކު ހައްގު ހޯދުމަށްޓަކާ ސީދާ ޝާމް ކަރަޔަށް ދަތުރުކުރި. އެކަލޭގެފާނު ސީރިޔާއަށް އާދެވުމުން އެ ރަށުގަ ނަޞްރާނީ ދީން ކިޔަވާގެން ހުރި އެންމެ ބޮޑު ޢިލްމުވެރިޔާއާ ބެހޭގޮތުން އަހާ އޮޅުން ފިލުވި. އެކަލޭގެފާނު ބޭނުންފުޅު ވަނީ އެންމެ މޮޅު މީހާ ގާތުން އުނގެނުމަށް. އެގޮތުން އެކަލޭގެފާނަށް ޚަބަރު ދެވުނީ އެ ރަށުގެ ވަކި ފައްޅިއެއްގާ ހުރި ފާދިރީއެއްގެ ގާތަށް ދިއުމަށް. އެކަލޭގެފާނު އެ ފާދިރީ ގާތަށް ގޮސް، އެކަލޭގެފާނަށް ދިމާވި ކަންތައްތަކުގެ ވާހަކަ ކިޔާދީ، އަދި އޭނާގެ ގާތުން ޢިލްމު އުނގެނުމަށް ބޭނުންވާ ވާހަކަ ވިދާޅުވި. ފާދިރީ އެކަލޭގެފާނު ގާތު ބުނި، ތިބާއަށް މަރުޙަބާއޭ. އަދި ތިބާ ޢިލްމު އުނގެނުމަށް އަހަރެން ގާތު މި ފައްޅީގާ އުޅޭށޭ. ކޮންމެއަކަސް ސަލްމާނުލް ފާރިސީ ފައްޅީގާ އުޅޭ ގޮތަށް ހަމަޖެހިއްޖެ. ސަލްމާނުލް ފާރިސީ ވިދާޅުވީ، މި ފާދިރީ މީސްތަކުން ގާތު ޞަދަޤާތް ކުރުމަށް ބުނޭ. ދެން ޞަދަޤާތުގެ ގޮތުގާ ލިބޭ ފައިސާ އޭނާގެ އެއްޗެއް ގޮތުގާ ބަހައްޓައޭ. އޭނާއަކީ ވަރަށް ނުބައި މީހެކޭ. އަދި އަހަރެން އޭނާ ދެކެ ވަރަށް ފޫހިވެއްޖެ. ނަމަވެސް ކަން ހުރީ މިހެން ކަމުގާ ވިޔަސް، ސަލްމާނުލް ފާރިސީ ފާދިރީ މަރުވަންދެން އޭނާ ގާތުގާ މަޑުކުރި. އަދި ފާދިރީ މަރުވުމުން އެ ފައްޅީގާ ތިބި ކްރިސްޓިއަނުން އޭނާގެ ޖަނާޒާއެއް ބާއްވަން ބޭނުންވި. އަދި ސަލްމާނުލް ފާރިސީ އެމީހުންގެ ގާތަށް ގޮސް އެ ފާދިރީއަކީ ނުބައި މީހެއްކަމަށް ބުނި. އެހިނދު އެމީހުން ބުނި، ކަލެޔަށް ތިފަދައިން ބުނަން ކެރުނީ ކިހިނެއް ހެއްޔޭ؟ އެކަލޭގެފާނު ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ކަލޭމެންނަށް ހެކި ދައްކާނަމޭ. ސަލްމާނުލް ފާރިސީ އެމީހުން ގޮވައިގެން ފާދިރީ ހުރިހާ ފައިސާއެއް ރައްކާކުރާ ތަނަށް ދިޔަ. އަދި ރަނާ ރިހިން ބަރާކޮށްފާވާ ހަތް ޖާޑި ނެގި. ސަލްމާނުލް ފާރިސީ ވިދާޅުވި، މީސްތަކުން ތިބީ ވަރަށް ރުޅިއައިސްފަ. އެމީހުން އެ ފާދިރީގެ މަރުވެފާވާ ހަށިގަނޑު ޞަލީބަށް އަރުވާ ގަލުން ތެޅި. އަދި އެމީހުން ފާދިރީގެ މަޤާމަށް އާ މީހަކު އައްޔަން ކުރި. އަލަށް އިސްކުރެވުނު މީހާ ބެހޭގޮތުން ސަލްމާނުލް ފާރިސީ ވިދާޅުވި، ދެން އެ ފާދިރީގެ ބަދަލެއްގެ ގޮތުން އެހެން މީހަކު ގެނެސް އައްޔަން ކުރި. އަދި ފަސް ވަގުތު ނަމާދު ނުކުރާ މީހުންގެ ތެރެއިން މިއަށްވުރެ ރަނގަޅު މީހަކު އަހަރެން ނުދެކެމެ. ދުނިޔަވީ ކަންކަމާ ތަކެއްޗަށް އެދުން ކުޑަ، އުޚްރަވީ ޙަޔާތަށް ލޯބިކުރާ، އަދި ދުވާލާ ރޭގަނޑަށް ނުބަލާ މީހެކޭ. ތިމަން ކަލޭގެފާނު ދުވަހަކު ލޯބިނުވާ ފަދައިން އޭނާ ދެކެ ލޯބިވަމޭ. ސަލްމާނު މީނާ ކައިރީގާ ވަގުތު ހޭދަކުރަން ފަށާ، އޭނާ ގާތުން އުނގެނި، ދީން ދަސްކޮށް، އަދި އަޅުކަން ކުރަމުން ދިޔަ. ދެން މިމީހާ މުސްކުޅިވެ، އޭނާގެ އަޖަލު އައުމުގެ ވަގުތު ޖެހުމުން، ސަލްމާނުލް ފާރިސީ އޭނާ ގާތަށް ގޮސް ވިދާޅުވި، ކަލެޔަށް އަހަރެންގެ ވާހަކަ ވާނީ އެނގިފައި. އަދި އަހަރެން މިހިސާބަށް މި ދީން ކިޔެވުމަށް އައީ ކިހިނެއްކަން ވެސް އެނގޭނެ. މިހާރު ކަލެޔަށް ﷲ އަޖަލު ޖެއްސެވުމުގެ ވަގުތު އައިސް ކައިރިވަމުން ތިޔަ ދަނީއޭ. އެހެންކަމުން އަހަރެން އުނގެނުން ކުރިޔަށް ގެންދިޔުމަށް ކަލޭ އިތުބާރާއި ލަފާ ދޭނީ ކާކަށް ހެއްޔޭ؟ އޭނާ ބުނި، އަހަރެންގެ ދަރިފުޅާއި، އަހަރެންނަށްވުރެ ރަނގަޅަށް ހުރި އެހެން މީހަކު ހުރިކަމެއް އަހަރެންނަކަށް ނޭނގެ. އެފަދައިން ތިބި މީހުން ވަނީ މަރުވެފައި، ނޫނީ ބަދަލުވެފައި، ނޫނީ ކުރިން ޢަމަލުކުރަމުން އައި ގޮތްތައް ދޫކޮށްލާފައި. މޫސަލްގާ ހުރި އެންމެ މީހެއް ފިޔަވައި. އޭނާއަކީ އަހަރެން ފަދައިން ޢަމަލުކުރާ މީހެކޭ. އެހެންކަމުން އޭނާގެ ގާތަށް ގޮސް އޭނާއާ ގުޅޭށޭ. ކޮންމެއަކަސް ސަލްމާނުލް ފާރިސީ ޝާމް ކަރައިން ޢިރާޤަށް ދަތުރު ކުރެއްވި. އެކަލޭގެފާނު މޫސަލްގެ އެ ފާދިރީ ކައިރިއަށް ގޮސް އެކަލޭގެފާނުގެ ވާހަކަތައް ކިޔާދެއްވި. ފާދިރީ ބުނި، އެންމެ ރަނގަޅޭ. ކަލޭ އަހަރެންގެ ދަރިވަރެއް ގޮތުގާ ހުންނާށޭ. ދެން ސަލްމާނުލް ފާރިސީ އޭނާގެ ގާތުގާ ވަގުތު ހޭދަކުރައްވަމުން ދިޔަ. ނަމަވެސް މީނާއަކީ ވެސް މުސްކުޅި މީހެއްކަމުން އޭނާގެ އަޖަލު ހަމަވުމުގެ ވަގުތު ދިޔައީ ކައިރިވަމުން. ކުޑަ ދުވަސްކޮޅަކަށްފަހު އޭނާގެ މަރުގެ ވަގުތު ޖެހުމުން ސަލްމާނުލް ފާރިސީ އޭނާ ގާތުގާ ބުނި، އަހަރެން މިވެނި މީހެއްގެ ގާތަށް ދިޔުމުން ކަލޭގެ ގާތަށް ދިޔުމަށް ލަފާ ދިނީ މިވެނި މީހެކޭ. މިހާރު ކަލޭ ތިޔަވަނީ ވަކިވުމުގެ ވަގުތާ އައިސް ބައްދަލުކޮށްފައޭ. އެހެންކަމުން ކަލޭ އަހަރެންނަށް ލަފާ އަރުވާނީ ކާކުގެ ގާތަށް ދިޔުމަށް ހެއްޔޭ؟ އޭނާ ބުނި، އަހަރެމެން މިތިބި މަގުގާ ހިފަހައްޓާގެން ތިބި އެހެން މީހަކު އަހަރެންނަކަށް އެނގިފައެއްނުވޭ، ނިސިބިސްގެ ފާދިރީ ފިޔަވައި. އެހެންކަމުން ސަލްމާނުލް ފާރިސީ މޫސަލުން ގޮސް ނިސިބިސްއަށް ދަތުރު ކުރެއްވި. އަދި އެކަލޭގެފާނު އެތަނުގާ ހުރި ނަޞާރާއިންގެ މީހާއާ ބައްދަލުކޮށް، އެކަލޭގެފާނު އެހިސާބަށް އާދެވުނު ގޮތް ކިޔާދެއްވި. ސަލްމާނުލް ފާރިސީ ނިސިބިސްގެ މި ފާދިރިއާއެކު ވަގުތުތައް ހޭދަކުރަމުން ދިޔަ. އެކަމަކު މި މީހާވެސް އޭނާގެ އަޖަލު ޖެހުމާ ގާތްވަމުން ދިޔަ. ނިސިބިސްގެ ފާދިރީ އޭނާގެ މަރުގެ ތަންމަތީ އޮވެ ސަލްމާނުލް ފާރިސީ ގާތު ބުނި، އަހަރެމެން މިތިބި މަގުގާ ހިފަހައްޓާގެން ތިބި އެހެން މީހަކު އަހަރެންނަށް އެނގިފައެއްނުވޭ، އާމުރިއްޔާ ބައިޒަންޓައިންގާ ހުރި މީހަކު ފިޔަވައި. މިހާ ހިސާބުން ދެން ސަލްމާނުލް ފާރިސީ ތުރުކީއަށް ދަތުރު ކުރެއްވި. އާމުރިއްޔާގާ އެކަލޭގެފާނު އުނގެނުމާ އަދި އަޅުކަމުގާ ބައިވެރިވުމުގެ އިތުރުން ވިޔަފާރިއެއް ފެއްޓެވި. އަދި އެކަމުގާ އުޅެ އެންމެ ފަހުން އެކަލޭގެފާނުގެ އަމިއްލަ މުދަލުން ގެރިޔާ އަދި ކަނބަޅި ޖަމާކުރައްވާ މިލްކު ކުރެއްވި. އާމުރިއްޔާގެ އެކަލޭގެފާނުގެ އުސްތާޒުގެ ވެސް އަޖަލު ޖެހެން ކައިރިވުމުން މިފަހަރު ވެސް ސަލްމާނުލް ފާރިސީ އޭނާގެ ގާތުން ދެން އޭނާއަށް ފަހު އުނގެނުމަށް ލަފާދޭނީ ކާކަށްތޯ އެއްސެވި. އޭނާ ޖަވާބުގާ ބުނި، އަހަރެންގެ ދަރިފުޅާއޭ، ކަލޭ ފޮނުވާނެ އެހެން ތަނެއް އަހަރެންނަކަށް ނޭނގެ. އަހަރެމެން މިއަދު މިތިބި ގޮތަށް ތިބި ބަޔަކު ތިބިކަމެއް އަހަރެންނަށް އެނގިގެން ނުވޭ. އެކަމަކު އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދީނުން ނަބިއްޔަކު ފޮނުވުން ވަރަށް ގާތްވެއްޖެ. އެކަލޭގެފާނު ނިކުންނަވާނީ ޢަރަބި ކަރައިންނޭ. އަދި ކަޅު ހިލަތަކެއް ހުންނަ ދެ ސަރަހައްދެއްގެ ދެމެދުގާވާ ރަށަކަށް މަދީނާއަށް ހިޖުރަ ކުރައްވާނެ. މި ދެ ސަރަހައްދުގެ ދެމެދުގާ ކަދުރު ރުއްތައް ހެދިފާވާނެ. އެކަލޭގެފާނަށް އެއްވެސް އޮޅުމެއްނުވާ ސިފަތަކެއް ލިބިގެންވާނެ. އެކަލޭގެފާނު ހަދިޔާ ބަލާގަނެ އެއިން ފަރިއްކުޅުވާނެ. ނަމަވެސް ޞަދަޤާތް ނުހިއްޕަވާނެ. އަދި ނަބީކަމުގެ ސިއްކަ ވާނީ އެކަލޭގެފާނުގެ ދެކަނޑުފުޅުގެ ދެމެދުގާ. އެރަށަށް ކޮއިފުޅާ ދެވޭނެކަމުގާ ވަނީނަމަ ދާށޭ. ސަލްމާނުލް ފާރިސީ ވިދާޅުވި، ދެން ތިމަން ކަލޭގެފާނު ދިޔައީ ޢަރަބި ކަރައަށް ދެވޭނެ ގޮތެއް ފެނޭތޯ މަސައްކަތް ކުރަމުން. ތިމަން ކަލޭގެފާނަށް ބަނީ ކަލްބު ގަބީލާގެ ވިޔަފާރިވެރިންނާ ބައްދަލުވަންދެން. ތިމަން ކަލޭގެފާނު އެބައިމީހުންގެ ގާތުން އެދުނިން، ތިމަން ކަލޭގެފާނުގެ ހުރިހާ މުދަލަކާ ގެރިޔަކާ ބަކަރިތައް ކަލޭމެންނަށް ދޭނަމޭ. ތިމަން ކަލޭގެފާނު ކަލޭމެންނާއެކު ޢަރަބި ކަރަޔަށް ގެންގޮސްދޭށޭ. އެމީހުން އެއްބަސްވެ، އެމީހުންނާއެކު ސަލްމާނުލް ފާރިސީ ގެންދިޔަ. އެގޮތުން އެމީހުން ޢަރަބި ކަރާގެ ވަދީޢުލް ޤުރާއޭ ކިޔުނު ހިސާބަށް އާދެވުމުން މި ވިޔަފާރިވެރިންތައް ސަލްމާނުލް ފާރިސީއަށް ޚިޔާނާތްތެރިވި. އަދި އެމީހުން އެކަލޭގެފާނު ޔަހޫދީއަކަށް އަޅެއްގެ ގޮތުގާ ވިއްކާލި. ޔަހޫދީ މީހާ ސަލްމާނުލް ފާރިސީ ގޮވައިގެން ދިޔައީ ވަދީޢުލް ޤުރާއަށް. ސަލްމާނުލް ފާރިސީ ވިދާޅުވި، ތިމަން ކަލޭގެފާނަށް ވަދީޢުލް ޤުރާ ފެނުމުން ތިމަން ކަލޭގެފާނަށް ވިސްނުނީ މިއީ ތިމަން ކަލޭގެފާނަށް ސިފަކޮށްދިން ތަންކަމުގަ. ދެން އެއްދުވަހަކު ތިމަން ކަލޭގެފާނުގެ ވެރިމީހާގެ ދެބެންގެ ދެދަރި ކުއްޖެއް މަދީނާގެ ޔަހޫދީ ދަރިފަސްކޮޅެއް ކަމުގާވާ ބަނީ ޤުރައިޟާއިން ޒިޔާރަތެއް ކުރި. އަދި އޭނާ ތިމަން ކަލޭގެފާނު ގަތް. ސަލްމާނުލް ފާރިސީ އެކަލޭގެފާނުގެ އާ ސާހިބާއެކު މިދިޔައީ މަދީނާއަށް. ސަލްމާނުލް ފާރިސީ ވިދާޅުވި، މަދީނާއަށް ދެވުނު ތަނާހެން ތިމަން ކަލޭގެފާނަށް އެއީ އެ ތަންކަން އެނގުނެ. ސަލްމާނުލް ފާރިސީ ވިދާޅުވީ، އޭރު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަމާގެން ފޮނުއްވަވާ މައްކާގާ އަހަރުތަކެއް ވެއްޖެ. އަދި ތިމަން ކަލޭގެފާނަށް އެކަމާ ބެހޭ އެއްވެސް ޚަބަރެއް ލިބިފައެއްނުވޭ. ސަބަބަކީ ތިމަން ކަލޭގެފާނު ވީ އަޅުވެތިކަމުގެ މަޅީގާ ޖެހި އެކަމުގާ މަޝްޣޫލު ވެގެންނޭ. ސަލްމާނުލް ފާރިސީ އިތުރަށް ވިދާޅުވީ، އެއްދުވަހަކު ތިމަން ކަލޭގެފާނު ކަދުރު ރުކެއްގެ ކުރީގާ މަސައްކަތް ކުރަން އޮންނެވީމޭ. އަދި އެވަގުތު ތިމަން ކަލޭގެފާނުގެ ސާހިބު މީހާ ކަދުރު ރުކުގެ ދަށުގާ އިށީނދެގެން އިނެ. އޭނާގެ ދެބަންގެ ދެދަރި ކުއްޖަކު އޭނާގެ ގާތަށް ވަރަށް ރުޅިއައިސްގެން ހުރެ އައިސް ބުނަމުން ދިޔަ، އަހަރެންގެ ކަލާނގެ ގައިލާގެ ދަރިފަސްކޮޅަށް ލަޢުނަތް ލައްވާށި. މައްކާއިން ރަސޫލުކަމަށް ދަޢުވާކޮށްގެން ޤުބާއަށް އާ މީހަކަށް އެމީހުން ތާއީދުކޮށް ޖަމާވެއްޖެ. ޤައިލާގެ ދަރިފަސްކޮޅަކީ އައުސް އަދި ޚަޒްރަޖު ވަންހައަށް ދީފާވާ ނަމެއް. ސަލްމާނުލް ފާރިސީ ވިދާޅުވި، އެ ވާހަކަތައް އަޑުއަހާފާ އެވަގުތު ތިމަން ކަލޭގެފާނުގެ މާބަދައިން ފިނިގަނޑެއް ފައިބައިގެން ދިޔަ ކަހަލަ. އަދި ތިމަން ކަލޭގެފާނު ތުރުތުރު އަޅަމުން ގޮސް ކަދުރު ރުކުން ތިމަން ކަލޭގެފާނުގެ ސާހިބު މީހާ ގަޔަށް ނުވެއްޓުނީ ހަމަ ކިރިޔާއޭ. މިވަގުތު ކޮޅަށްޓަކާ އަހަރުތަކެއް ވާންދެން ސަލްމާނުލް ފާރިސީ ދިޔައީ އިންތިޒާރު ކުރަމުން. މިކަމަށްޓަކާ އެކަލޭގެފާނުގެ ހުރިހާ އެއްޗެއް ދޫކޮށްލެއްވި. ސަލްމާނުލް ފާރިސީ އެކަލޭގެފާނު ގެޔާ އަދި އެކަލޭގެފާނުގެ އާއިލާ ދޫކުރައްވާ އަދި ނުވެސް ދަންނަ ތަނަކަށް ޙައްޤު ހޯދުމަށްޓަކާ ވަޑައިގެންނެވި. ސަލްމާނުލް ފާރިސީ ވިދާޅުވި، އެވަގުތު އަހަރެންގެ ސާހިބު މީހާ އަހަރެންގެ ގާގާ ހިފާގަނެ އަދި މޫނުމަތީގާ ޖެހުމަށްފަހު، މީ ކަލެޔާ ބެހޭ ކަމެއް ނޫނޭ، މަސައްކަތް ކުރަން ދާށޭ ބުނެ ފޮނުވާލި. ސަލްމާނުލް ފާރިސީ ވިދާޅުވި، އެދުވަހުގެ ހަވީރު ތިމަން ކަލޭގެފާނު ކާތަކެތި ތައްޔާރު ކުރުމަށްފަހު، ޤުބާއަށް ދަތުރު ކުރީމޭ. ޤުބާއަކީ މަދީނާގެ ރަށްބޭރުގާ އޮންނަ ތަނެއް. ސަލްމާނުލް ފާރިސީ ވިދާޅުވީ، އެއަށްފަހު އެދުވަހުގެ ރޭގަނޑު ތިމަން ކަލޭގެފާނު ބައެއް ކާތަކެއްޗާއެކު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ޒިޔާރަތް ކުރީމޭ. ތިމަން ކަލޭގެފާނު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ދިޔުމަށްފަހު ދެންނެވީމޭ، އަހަރެންނަށް އަޑުއިވިފާ ގޮތުގާ ކަލޭގެފާނަކީ ވަރަށް ރަނގަޅު ބޭކަލެކޭ. އަދި ކަލޭގެފާނުގެ ބީރައްޓެހި އަދި އެއްޗިއްސަށް ބޭނުންޖެހިފާވާ އަޞްޙާބުންތަކެއްވޭ. އެހެން ވެގެން އަހަރެން މިހުރީ ކަލޭގެފާނަށް ޞަދަޤާތެއްގެ ގޮތުގާ ކާތަކެތި ގެނެސްފައި. އަހަރެންނަށް ވިސްނޭ ގޮތުގާ މި ތަކެތި އެންމެ ޙައްޤުވެގެން ވަނީ ކަލޭގެފާނަށޭ. ދެން ތިމަން ކަލޭގެފާނު އެތަކެތި އެކަލޭގެފާނުގެ އަތަށް ދެއްވީމޭ. ސަލްމާނުލް ފާރިސީ ވިދާޅުވީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަން ކަލޭގެފާނު ގެނާ ކާތަކެއްޗާ ހަވާލުވި. ދެން އެކަލޭގެފާނުގެ އަޞްޙާބުންނަށް އެއިން ފަރިއްކުޅުވުމަށް އެންގެވި. އެކަމަކު އެކަލޭގެފާނު އެބޭކަލުންނާއެކު ކެއުމުގާ ބައިވެރިވެވަޑާ ނުގަންނަވައި. ސަލްމާނުލް ފާރިސީ އިތުރަށް ވިދާޅުވި، ދެން އެހެން ފަހަރެއްގާ ތިމަން ކަލޭގެފާނު ކާއެތިކޮޅެއް ތައްޔާރު ކުރުމަށްފަހު، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ދިޔައިމެ. އެވަގުތު އެކަލޭގެފާނު ދިޔައީ މަދީނާއަށް ދަތުރު ކުރައްވަމުން. އެހިނދު ތިމަން ކަލޭގެފާނު އެކަލޭގެފާނު ގާތަށް ގޮސް މިފަދައިން ބުނިން. ފަހުން ފަހަރު ތިމަން ކަލޭގެފާނަށް ކާތަކެތި ދިނުމަށްފަހު އެއީ ޞަދަޤާތް ކަމުގާ ބުނީމެ. އަދި ކަލޭގެފާނު އެއިން ފަރި ނުކުޅުއްވައި. އެހެންކަމުން މިފަހަރު ކަލޭގެފާނު މިތަކެތި މި އަރުވަނީ ހަދިޔާއެއްގެ ގޮތުގައި. ތިމަން ކަލޭގެފާނު އެތަކެތި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަތްޕުޅަށް ދިނީމެ. އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނަށް އެތަކެތި ފަރިއްކުޅުވުމަށް ދަޢުވަތު ދެއްވި. އަދި އެކަލޭގެފާނު ވެސް އޭގާ ބައިވެރިވެލެއްވި. ސަލްމާނުލް ފާރިސީ އިތުރަށް ވިދާޅުވަނީ، ދެން އެއްފަހަރަކު އެކަލޭގެފާނު މަދީނާގާ ގަބުރުސްތާނެއްގާ ހުންނަވަނިކޮށް، އެކަލޭގެފާނުގެ އަރިހަށް ޒިޔާރަތް ކުރީމެ. އެވަގުތު އެކަލޭގެފާނު ހުންނެވީ ޖަނާޒާއެއްގައި. ތިމަން ކަލޭގެފާނު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ގޮސް ސަލާން ގޮވީމެ. އަދި ތިމަން ކަލޭގެފާނު އެކަލޭގެފާނުގެ ވަށާގެން ބަލާ، އެކަލޭގެފާނުގެ ކޮނޑުފުޅުގާ ނަބީކަމުގެ ސިއްކަ ވޭތޯ ބެލީމެ. އެވަގުތު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްވެސް ތިމަން ކަލޭގެފާނު އެކަލޭގެފާނުގެ ކޮންމެސް ޢަލާމާތެއް ބަލާކަން އިޙްސާސް ކުރެވިގެން، އެކަލޭގެފާނު ކޮނޑުފުޅު ވަށާގެން އޮޅާލާފާވާ ފަތިގަނޑު ދޫކޮށްލައްވާ ކަޝްފު ކުރެއްވި. އެވަގުތު ތިމަން ކަލޭގެފާނުގެ ދެލޯ ކުރިމަތިން ފެންނަން ހުރީ ނަބީކަމުގެ ސިއްކައިގެ ނިޝާނެއް. ސަލްމާނުލް ފާރިސީ ވިދާޅުވި، ތިމަން ކަލޭގެފާނަށް އެކަލޭގެފާނުގެ ނަބީކަމުގެ ސިއްކަ ފެނުނު ތަނާހެން ތިމަން ކަލޭގެފާނު ދެފައިމައްޗަށް ވެއްޓި، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިމައްޗަށް ތިރިވެވުނެ. އަދި ތިމަން ކަލޭގެފާނު އެކަލޭގެފާނުގެ ފައިތިލައަށް ބޮސްދީ ރޮމުން ދިޔައިމެ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަގުތުން ތިމަން ކަލޭގެފާނު ގާތު ތެދުވުމަށް އެންގެވި. ދެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް އެންގެވީ އެކަލޭގެފާނުގެ ވާހަކަ ކިޔާދިނުމަށް. ސަލްމާނުލް ފާރިސީ އެކަލޭގެފާނުގެ ވާހަކަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކިޔާދެއްވި. ސަލްމާނުލް ފާރިސީ ވިދާޅުވީ، ދެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވި. ތިމަން ކަލޭގެފާނު ބޭނުންފުޅު ވަނީ ކަލޭގެފާނުގެ ތިޔަ ވާހަކަ ތިމަން ކަލޭގެފާނަށް ކިޔާދެއްވި ފަދައިން ތިމަން ކަލޭގެފާނުގެ އަޞްޙާބުންނަށްވެސް ކިޔާދިނުމަށް. ޙައްޤު ހޯދަމުން ދިޔަ މީހާގެ ވާހަކަ. ސަލްމާނުލް ފާރިސީ އިބުނު ޢައްބާސާ މުޚާޠަބުކޮށް ވިދާޅުވި، އޭ އިބުނު ޢައްބާސް، ދެން ތިމަން ކަލޭގެފާނު އެބޭކަލުންނަށް ތިމަން ކަލޭގެފާނުގެ ވާހަކަ މިއަދު ކަލޭގެފާނަށް ކިޔާދެމުން މިދާ ފަދައިން ކިޔާދިނީމޭ. ސަލްމާނުލް ފާރިސީ ވިދާޅުވީ، އިސްލާމްވުމަށް ފަހުވެސް ތިމަން ކަލޭގެފާނު ހުރީ އަޅެއްގެ ގޮތުގާ ކަމުން، ތިމަން ކަލޭގެފާނަށް ބަދުރު، އުހުދު ހަނގުރާމާގާ ބައިވެރިއެއް ނުވެވުނޭ. ދެން އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވީ، އޭ ސަލްމާނޭ، އަޅެއްގެ ގޮތުގާ ހުރުމުން މިނިވަންވެ ވަޑައިގަންނަވާށޭ. މިގޮތުގެ މަތިން ސަލްމާނުލް ފާރިސީ އެކަލޭގެފާނުގެ ސާހިބު މީހާ ގާތަށް ގޮސް، އެކަލޭގެފާނު މިނިވަންވާން ބޭނުންފުޅުވާ ވާހަކަ ވިދާޅުވި. އެކަލޭގެފާނުގެ ސާހިބު މީހާ ބުނި، ކަލޭ އަހަންނަށް 300 ކަދުރު ރުއް އިންދާށޭ. އަދި އެ ހުރިހާ ރުކެއްވެސް ފޯދި ސަލާމަތްވާން ޖެހޭނެ. އަދި ތިމަންނައަށް 40 އައުންސުގެ ރަން ދޭން ޖެހޭނެ. އެހެންކަމުން ސަލްމާނުލް ފާރިސީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ގޮސް، އެކަލޭގެފާނުގެ ސާހިބު މީހާ އެދުނު ގޮތުގެ ވާހަކަ ދެންނެވި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވި، ހާސްވެވަޑައި ނުގަންނަވާށޭ. އެއަށްފަހު އެކަލޭގެފާނުގެ އަޞްޙާބުން ޖަމާކުރައްވާ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ތިޔަބައިމީހުންގެ އަޚާޔަށް އެހީތެރިވާށޭ. ސަލްމާނުލް ފާރިސީ ވިދާޅުވީ، ތިމަން ކަލޭގެފާނު މިނިވަންވުމަށް އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުން ކަދުރު ރުކުގެ 30 ކުރި، ބައެއް ބޭކަލުން 20 ކުރި، ބައެއް ބޭކަލުން 15 ކުރި ގެންނަމުން ގޮސް 300 ކުރި ހަމަވެއްޖެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވީ، ކަލޭގެފާނަށް 300 ކުރި ނުވަތަ އޮށް ހަމަވުމުން އެއިން ކޮންމެ ކުރިއަކަށް ވަޅެއް ކޮނުމަށްފަހު، އެކަން ނިމުމުން ގަސް ނުއިންދާ އެންމެ ފުރަތަމަވެސް ތިމަން ކަލޭގެފާނު ގާތު ބުނާށޭ. އެހެންކަމުން ސަލްމާނުލް ފާރިސީ ވަޅުކޮނެ ނިންމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އެންގެވި. ސަލްމާނު ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަމިއްލަ އަތްޕުޅުން ކުރިތައް ނަންގަވާ، އެކަލޭގެފާނުގެ ބަރަކާތްތެރި އަތްޕުޅުން ކޮންމެ ރުކެއް ވަކިވަކިން އިންދެވި. އަދި އެ 300 ރުކުގެ ތެރެއިން އެންމެ ރުކެއްވެސް މަރެއް ނުވެ، ހުރިހާ ރުކެއްވެސް ފޯދިގެން ދިޔަ. އެއަށްފަހު ދެން މިއޮތީ ސަލްމާނުލް ފާރިސީއަށް އޭނާގެ ސާހިބު މީހާ 40 އައުންސުގެ ރަން ދިނުން. އެކަލޭގެފާނަށް އެ އަދާކުރާނެ އެއްވެސް ގޮތެއް ނޭނގިފާ ހުންނަން ޖެހުނު. އޭގެ ފަހުން އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް މަދު އަދަދެއްގެ ރަންކޮޅެއް ލިބުނު. ﷲގެ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ތިޔަ ބޭކަލުންގެ ފާރިސީ އަޚާ ކޮބާ ހެއްޔޭ؟ އެބޭކަލުން އެކަލޭގެފާނަށް ގޮވާ ގެނައުމުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވި، މި ރަން ގެންގޮސް ކަލޭގެފާނު މިނިވަންވެ ވަޑައިގަންނަވާށޭ. ސަލްމާނުލް ފާރިސީ ވިދާޅުވި، އޭ ﷲގެ ރަސޫލާއޭ، މިވަރުން ނުވާނެ. ރަނުގެ މި އަދަދު މަދުވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، މީތި ގެންދާށޭ، މީގެން ފުދޭނެ. ސަލްމާނުލް ފާރިސީ ވިދާޅުވި، ދެން ތިމަން ކަލޭގެފާނު އެ ރަން ކިރީމޭ، އަދި އޭގާ ހުރީ ބަރާބަރު 40 އައުންސެއް. އެހެންކަމުން އެ އަދާކުރުމަށްފަހު ތިމަން ކަލޭގެފާނު މިނިވަން ވެއްޖައިމޭ. އަދި އެއަށްފަހު ތިމަން ކަލޭގެފާނަށް އެކަލޭގެފާނުގެ ފަރާތުން އެއްވެސް ކަމެއް ގެއްލިގެން ނުދޭ. ހުރިހާ ކަމެއްގައިވެސް ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނެ. އެގޮތުން ސަލްމާނުލް ފާރިސީ ބައިވެރިވެވަޑައިގެންނެވި ފުރަތަމަ ހަނގުރާމަޔަކީ ޚަންދަގު ހަނގުރާމަ. އަދި ޚަންދަގުގެ ހިޔާލު އެ ހަނގުރާމާގާ ދެއްވީ ވެސް އެކަލޭގެފާނު. މިއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލްމާނުލް ފާރިސީގެ ކެތްތެރިކަމަށް ދެއްވި އަގުބޮޑު ހަދިޔާ. އެކަލޭގެފާނު ﷲ ތަޢާލާ މަޢުރިފާ ކުރުމަށް ކުރި މަސައްކަތުގެ ފޮނި ނަތީޖާ. މިއީ އަހަރެމެން ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ ކަންކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، وَالَّذِينَ اهْتَدَوْا زَادَهُمْ هُدًى وَآتَاهُمْ تَقْوَاهُمْ. ތެދުމަގު ލިބިގެންވާ މީހުންނަށް އެކަލާނގެ ތެދުމަގު އިތުރު ކުރެއްވި. އަދި އެއުރެން ތަޤްވާވެރިވެ ރައްކާތެރިވުމުގެ މަގު އެކަލާނގެ އެއުރެންނަށް ފަހިކޮށްދެއްވީމެ. އެހެންކަމުން، ލޮބުވެތި އަޚުންނާ އުޚުތުން، އެކަން ޙާޞިލް ވާނީ ތެދުމަގު ހޯދަން މަސައްކަތް ކުރާ ބަޔަކަށް. އެކަމަކު އެކަން ކުރުމަށްޓަކާ ހިތްވަރާއެކު މަސައްކަތް ކުރަން ޖެހޭ. އޭގެ ސަބަބުން ﷲގެ ޙަޟްރަތުން ލިބިގެންދާ އަޖުރަކީ ވަރަށް ބޮޑު އެއްޗެއް. ﷲއާ ގާތްވި ވަރަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކާ ގާތަށް ދުވެވަޑައިގަންނަވާ ޙާލު ކައިރިވެވަޑައިގަންނަވާ. އެކަމަކު އެކަމުގަ ފުރަތަމަ ފިޔަވަޅު ނަގަން ވާނީ އަހަރެމެން. ސަލްމާނުލް ފާރިސީއަށް ﷲ ގެ ހިދާޔަތް އެންމެ ފަހުން ލިބުމަށް މެދުވެރި ކުރެއްވި. އެއީ އެކަލޭގެފާނު އެތައް ސަތޭކަ މޭލެއްގެ ދުރުގާ ހުރި އިރުވެސްމެ. ހިދާޔަތަކީ މިފަދަ އެއްޗެއް. އެއީ ﷲ ތަޢާލާ ދެއްވި އެންމެ ބޮޑު ނިޢުމަތް. އެކަމަށް އަބަދާއި އަބަދު ޝުކުރުވެރިވާންޖެހޭ. ދުޢާއަކީ ސަލްމާނުލް ފާރިސީގެ ޙަޔާތުގެ މި ޞަފްޙާތަކުން ތިޔަ އަޚުންނާއި އުޚްތުންނަށް ޢިބުރަތްތެރި ފިލާވަޅުތަކެއް ލިބިގެން ދިޔުން. ﷲ ތަޢާލާ އަހަރެމެން ޙައްޤުގެ މަތީގާ ސާބިތު ކުރައްވާށި. آمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. نخوض دروب النزال. هبوا يا رجال.